คนทุกคนเกิดมา ย่อมเจออุปสรรคที่แตกต่างกันไป คนทุกคนล้มได้ก็ลุกด้วยลำแข้งตนเอง ล้มได้ก็ลุกได้ อย่าพึ่งคนอื่นโดน มันบ่ทน ฟ้าหลังฝนย่อมสดใสเสมอ พายุเข้าหาแต่ละคน เข้าหาแต่ละท่าน พายุก็แตกต่างกันไป มีหนักบ้าง พายุแรงบ้าง แต่ก็ต้องรู้จักป้องกันตัว กางร่มบ้าง เข้าร่มบ้าง พายุนั่นก็สิเบาลง ก็สิบ่ค่อยแรงสักเท่าไหร่ พายุเหล่านั้น สักมื้อมันก็ผ่านไป สักมื้อมันก็หายไป ล้มได้ เฮาก็พยุงขึ้นมา ค่อยๆ สร้าง ค่อยๆ เก็บ ค่อยๆ กำ นี่แหละครับ คือสิ่งที่เขามุ่งหวัง ให้เฮาแก้ไขปัญหา ปัญหาย่อมมีทางออก ปัญหาย่อมมีทางที่จะแก้ไขเสมอไป ทุกๆ ปัญหาย่อมเกิดแล้วก็ต้องมีดับลง ความทุกข์ ความสุข ความกังวล มันมักอยู่กับเฮาบ่โดน มันมักอยู่กับเฮาบ่นาน สักมื้อมันก็ต้องจากไป สักมื้อมันก็ต้องหายไป เพียงแต่เฮารู้จักล้ม ก็ต้องรู้จักลุก ลุกแล้วก็ต้องสู้ต่อไป พลาดได้ก็ย่อมมีฟื้นโต ฟื้นโตได้ก็ต้องมีความสำเร็จ ขอเฮาอย่าขี้คร้าน ขอเฮาให้ความเป็นขยัน หมั่นเพียรสร้างฐานะเจ้าของ สำหรับวันนี้นะ จะมาส่งกำลังใจครับ บ๊ายบาย สวัสดีครับ